ఎవరు కిడ్నాప్ చేస్తే ఎవరండి రెస్పాన్సిబిలిటీ? హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు మీ అందరూ? ఫస్ట్ ఆఫ్ ఆల్ మీ అందరికీ విజయదశమి దసరా పండుగ శుభాకాంక్షలు. ఏంటి ఈ మొబైల్ పట్టుకుని ఎక్కడికి వెళ్ళిపోతున్నాడు, కెమెరాలు చూసి ఎక్కడికి వెళ్ళిపోతున్నాడు అని ఆలోచిస్తున్నారు కదా. సో వెయిట్ చెప్తా. మా ఏరియాలో విజయదశమి రోజు చిన్న కార్యక్రమం చేస్తారు. దాని పేరే రావణ దహనం. ఆల్మోస్ట్ ఎవ్రీ సిటీలో చేస్తారు. సో ఇందులో కొత్తగా చెప్పడానికి ఏమీ లేదు. బట్ మా ఏరియాలో ఎలా చేస్తారు అనేదే మీకు చూపిస్తున్నా. సో ఇప్పుడు మీకు చూపిస్తున్న ప్లేస్ పేరు గర్ల్స్ గ్రౌండ్. అండ్ ఇక్కడ రావణ దహనం ఆల్మోస్ట్ 80 years నుంచి చేస్తున్నారు. సో రావణ దహనం చేసే ముందు ఒక చిన్న కార్యక్రమం జరుగుతుంది. దాని పేరే రాముడు రావణుడు యుద్ధం. సో చూస్తున్నారా రావణాసురుకి ఎలా పరిగెత్తించి కొడుతున్నారో. చాలా క్రేజీగా ఉంటుంది. ఈ వీడియో చూడండి. అండ్ ఇక్కడ బెస్ట్ పార్ట్ ఏంటంటే ఇక్కడ బాంబులు తయారు చేయడానికి తమిళనాడు నుంచి వస్తారు. వాళ్ళు మొత్తం బాంబులు సెట్ చేస్తారు, ఆతిష్బాజీ చేస్తారు, రావణ దహనం జరుగుతుంది. సో పబ్లిక్ ఆల్మోస్ట్ డివైడ్ అయిపోతారు. బట్ ఈ ప్లేస్ ఏంటంటే 80 years నుంచి చేస్తున్నారు కాబట్టి చాలా ఓల్డ్ ప్లేస్. సో ఆల్మోస్ట్ విలాయ్ పబ్లిక్ మొత్తం ఇక్కడికే వస్తారు. అండ్ చాలా గ్రాండ్గా సెలబ్రేట్ చేసేవాళ్ళు. ఇప్పుడు కొంచెం తగ్గింది. బట్ ఇప్పుడు కూడా చాలామంది ఇక్కడికే వస్తారు. నేను కూడా ఇక్కడికే వస్తాను, ఎందుకంటే చిన్నప్పటి నుంచి ఇక్కడికే వస్తున్నాం, ఇది ఇక్కడే చూస్తున్నాం. भी नहीं कोई रमोशी नहीं, कोई ये सब कुछ कोई नेतागिरी नहीं, कोई कुछ नहीं। इस समय होता बढ़िया लगता है। हाँ नहीं ये तो है, हम भी चल रहा है। 20 साल से देखते हैं, 30 साल
మొబైల్లో తీసిన వీడియో కనీసం తిన్నగా తీయాలి, కానీ ఎందుకు ఆ మొబైల్ అలా ఊపుతున్నాడు మీరు తిట్టుకుంటున్నారు కదా. అయినో బట్ ఏం చెయ్యను, ఒకటే మొబైల్ ఉంది, దాని మీద ఇక్కడ దొంగలు ఎక్కువ. ఏ మొబైల్ పట్టుకొని దెబ్బేస్తే ఇన్ ఫ్యూచర్ వీడియో ఎలా తీస్తానండి. అది అది మెయిన్ రీజన్ మొబైల్కి ఇటు అట్టి కదపడానికి. అండ్ ఏటి ఎంత స్పీడ్కి వెళ్ళిపోతున్నాడు, అంత గాబరేటి అనుకుంటున్నారా. అసలే సింగిల్ని, దాని మీద జనం, దాని మీద ఇంకా స్మార్ట్ పర్సన్ని ఎవరు కిడ్నాప్ చేస్తే ఎవరండి రెస్పాన్సిబిలిటీ.